ผู้ใดมีความประสงค์อยากบวช คำว่าอยากบวชนี่ อยากบวชเพราะว่าเห็นภัยในวัฏสงสาร เห็นหลายๆ อย่างในความบ่จีรังยั่งยืน ในอนิจจัง ทุกสิ่งทุกอย่างเกิดดับ เห็นหลายๆ อย่างนั่นแหละ ที่เกิดความเบื่อหน่ายในโลกนี่ล่ะ มีความประสงค์อยากบวชโดยเต็มใจ เด้อ การได้ยินได้ฟังเฮ็ดให้เกิดความรู้แจ้งเห็นจริงตามความเป็นจริง โดยการคิดพิจารณาไตร่ตรองแล้วมันแม่นจั่งซั้นจั่งซี้ โดยตัวของเองลงความเห็นเองนั่นแหละ ยอมรับ เมื่อยอมรับแล้ว เฮาก็ต้องหาวิธีให้พ้นออกจากตัณหาและอุปาทาน ความอยาก ความยึด ความเที่ยวเวียนว่ายตายเกิดจั่งซี้ แต่มันลงความเห็นตัวเองว่า ถ้าสิปฏิบัติโดยฆราวาสมันเป็นหนทางที่คับแคบจั่งซี้ ถ้ามันลงโตแล้วก็ตัดสินใจละทางโลก ละความอยากได้ อยากดี อยากมี อยากเป็นทางโลกแบบนั้น ถ้าเฮามีความคิดลงโตแบบนี้แล้ว ชัยชนะมัน 50 แล้วเด้ มันบ่มีความอยากได้หยังในโลกนะ ทางโลกนะ แล้วก็ตัดสินใจว่ามาบวชด้วย อยากให้เจ้าของพ้นนั่นแหละ มาโดยศรัทธาของเจ้าของเอง ศรัทธาแนวทาง ความศรัทธานี่อยากให้ทุกคนศรัทธาโดยแนวทางการปฏิบัติ การปฏิวัติใจ การทำความเห็นตรงของตัวของเอง บ่ได้แม่นมาโดยศรัทธาโดยชื่อเสียง ด้วยล่ำลือหรืออันใดอันหนึ่งที่บ่แม่นศรัทธาโดยอยากให้เฮ็ดให้เจ้าของออกจากพ้นทุกข์ พ้นจากความเกิดแก่เจ็บตายนี่แหละ จึงว่าถ้าจะศรัทธา จะศรัทธาบุคคลเด้อ ให้ศรัทธาแนวทางการปฏิบัติ ศรัทธาในสิ่งที่เพิ่นสอน ถ้าเฮาศรัทธาโดยบุคคลแล้ว มันสิหวั่นไหว เวลาบุคคลที่เฮาศรัทธานั้น ถืกกล่าวตู่ใส่ร้าย ทั้งที่เป็นเรื่องจริงหรือบ่จริงก็ซ่าง เฮาสิหวั่นไหวกับบุคคลผู้นั้น ฉะนั้นถ้าเฮาศรัทธาหลักธรรม หลักคำสอน หลักแนวทางที่เฮ็ดให้ตัวเองออกจากทุกข์ได้ มันสิบ่หวั่นไหวกับไผ เพราะว่ามันได้แนวแล้ว ได้ทางแล้ว ไผสิเป็นแนวใดก็ซ่าง บ่เก็บนำเข้ามาคิด บ่ยืนยัน บ่ตัดสิน บ่เป็นหยังอันนั้น แน่วแน่ตรงดิ่งไปกับแนวทางที่เจ้าของปฏิบัติต่างหาก นั่นแหละ จึงบอกไว้อยู่เรื่อยๆ เด้ อันนี้ ถ้าจะศรัทธา อย่ามาศรัทธาคน ให้ศรัทธาแนวทาง แนวทางที่เพิ่นแนะนำนั่นเอง จึงเรียกว่าเอาธรรมเป็นใหญ่ ตั้งไว้โดยธรรมนั่นเอง อัตตะสัมมาปณิธะ ตั้งตนไว้โดยชอบธรรม โดยเอาธรรมนั่นแหละเป็นใหญ่ นะ ธรรมาธิปไตย ความเป็นใหญ่โดยธรรม แล้วก็ตั้งตนไว้เอง ตั้งตนเองไว้โดยธรรม ยึดมั่นกับแนวทางปฏิบัติต่างหาก บ่ได้ให้มายึดมั่นกับคน จักว่าล่ะ ถ้ายึดมั่นกับคนมันหวั่นไหว เนี่ย จั่งว่าถ้าผู้ใดมีศรัทธาในตัวเอง และในหลักธรรมต่างหาก กะหม่องนี้เป็นหม่องให้โอกาสทุกๆ คนที่เมื่อเห็นว่าหนทางฆราวาสที่ปฏิบัติให้ถึงที่สุดของโลก ที่สุดของธรรมได้นี่ เป็นหนทางที่คับแคบ เต็มใจเข้ามาบวชเองนะ แล้วก็คนที่อยากบวชก็บ่ต้องมีอิหยังมามากดอก บัตรประชาชนอันหนึ่ง ส่วนเจ้าภาพบวชมันบ่อึดผู้เป็นให้ดอก มันอึดแต่คนบวชเนาะ เห็นบ่ มันอึดแต่คนบวช หายากคนที่บวช แต่เจ้าภาพนี่หลายอยู่ แต่ที่สิบวชต่อไปนี่ก็มีอีกสาม ที่เขาเจ้าทองคำขอบวช ขออุปสมบทได้แล้ว ก็ให้พ่อกองหามื้อนัดอุปัชฌาย์เลยนะ จักหน่อยมันสิหนี แต่ว่าคนมันสิหนีซะอย่างนั้นน่ะ ต่อให้รั้งยังไงก็ไม่อยู่ดอก แต่คนมันสิไปเนาะ เป็นจั่งซั้น และการได้ยินได้ฟังธรรม คือความจริงที่เพิ่นนำออกมาแสดง เป็นเหตุแห่งการคิด การคิดเป็นเหตุแห่งการให้เห็นแจ้ง รู้แจ้งเห็นจริงตามความเป็นจริง หรือเรียกว่ารอบรู้ในกองสังขาร รอบรู้และรู้รอบในความคิด ในความปรุง ในความแต่ง ในความเห็นต่างๆ สิมันสามารถเฮ็ดให้เจ้าของโล่งโตโล่งใจ เชื่อสนิทใจ หรือว่าเชื่อตามสิ่งที่ตัวเองเห็น ยินยอม ยอมรับ เมื่อยินยอมและยอมรับ แล้วก็เคารพนับถือ แต่ว่าเป็นการเคารพนับถือโดยหนทางธรรมเด้ บ่แม่นเคารพนับถือคน ใจบ่ และจึงบอกว่าปัญญาคือความรอบรู้ในกองสังขาร ความคิดปรุงแต่งอันใดนี่เป็นเหตุเป็นปัจจัยให้สัตว์ทั้งหลายเวียนว่ายตายเกิด เนี่ย มันเป็นแบบนี้เนาะ คิดแบบนี้ พูดแบบนี้ กระทำแบบนี้ คนเฮาสิเป็นไปตามความคิดแบบนี้ เมื่อคิดแบบนี้เกิดก่ออารมณ์แบบนี้ มีความรู้สึกพอใจและบ่พอใจ ก็เที่ยวไปเกิดตามความพอใจและบ่พอใจ คืออารมณ์ อารมณ์ สรุปรวมคำว่าอารมณ์ในภาคภาษาบาลีเพิ่นว่าอาสวักขยะ ขยะนี่แปลว่าของทิ้ง ของเน่า ของเหม็น ของเสีย ของที่ไม่ควรถือเอา แต่ว่าอาสวะนี่แปลว่าอารมณ์อันข้องอยู่ ข้องอยู่ในความพอใจและไม่พอใจนั่นเอง นี่แหละ เป็นเหตุเป็นปัจจัยให้สัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะอาสวักขยะอันนี้ เป็นอารมณ์ความรู้สึกในความพอใจและบ่พอใจ จากตา หู จมูก ลิ้น กาย รูป ลักษณะท่าทางบุคคล สัตว์ สิ่งของ เฮ็ดให้พอใจมั่ง บ่พอใจมั่ง เนี่ย คำว่าเฮ็ดให้ เฮาเด้เป็นผู้คิด เป็นผู้ปรุง ผู้แต่งขึ้นมาเอง มันบ่แม่นมันมาเฮ็ดให้เด้ นั่นแหละ นี่คือความรอบรู้ในกองสังขาร ปฏิจจสมุปบาท เหตุและปัจจัยทั้งหลาย ให้หมู่สัตว์ทั้งหลายเวียนว่ายตายเกิด อารมณ์อันข้องเกี่ยวอยู่ในความรู้สึกที่พอใจและไม่พอใจนี่เอง จึงเรียกว่าขยะ อาสวะขยะ เด้อ ต่อมาก็ความรอบรู้ในกองสังขาร เหตุและปัจจัยทั้งหลายให้สัตว์บ่เกิด คือความดับ ดับจากความอยากนะ และเมื่อเฮามีความรอบรู้ในความปรุงแต่งไปในทางที่บ่เกิดบ่ดับอีกแล้ว ปรุงแต่งคือกัน แต่ว่าปรุงแต่งในความบ่เกิดบ่ดับนั่นเอง เมื่อมันมั่นใจแล้ว ลงใจแล้วนะ ก็พึงปฏิบัติตาม การปฏิบัติบ่ได้ยากดอก เพียงแต่ว่าเฮาฟังให้มันเข้าใจซะก่อน นี่แหละจึงว่ารอบรู้ในกองสังขาร วิชชาจรณะทั้งหลาย หนทางปฏิบัติ หนทางแห่งความรู้ทั้งหลาย ฟังมันเข้าใจ มันเข้าใจแล้วก็วางจิตเป็น วางจิตถูกต้องแล้ว มันบ่ได้ยากเด้ นะ จึงว่าเฮาจะพยายามทำความคิดนี่ บ่ให้มันคิด บ่ให้มันก่อเกิดอารมณ์ความรู้สึกที่พอใจและบ่พอใจ จึงว่าการปฏิบัติธรรมทั้งเบิด ที่ทุกๆคนปฏิบัติอยู่นั่นน่ะ ให้เอาความรู้สึกของเจ้าของเป็นตัววัด ความรู้สึกที่ไม่มีความรู้สึก นั่นแหละตัววัดมัน รู้จักบ่ ความรู้สึกเป็นแค่คำเว้า เอามาเทียบ เอามาแทนคำว่า ความรู้สึกที่ไม่มีความรู้สึก เข้าใจบ่ล่ะ ความรู้สึกที่บ่มีความรู้สึกก็มีเด้ มันเว้าแต่ว่างมั่ง ปล่อยวางมั่ง บ่มีอารมณ์ใดๆเกิดขึ้นมั่ง จึงเรียกว่าความรู้สึกที่ไม่มีความรู้สึก บ่มีผู้ใดมาวัดความรู้สึกเฮาได้นอกจากโตเฮาเองเด้อ จึงเอาตัวนี้เป็นเครื่องวัด วัดตัวเองนั่นแหละ วัดความรู้สึกตัวเองนี่แหละ นี่คือที่สุดของแต่ละคน แต่ละคนคือว่าเป็นความรู้สึกที่ไม่มีความรู้สึก ไม่มีความรู้สึก จักว่าล่ะ นี่เป็นตัววัด ตัวสรุปของเจ้าของเอง เป็นความว่าง เพิ่นก็เว้าได้ว่าว่างมั่ง บ่เข้าไปยึดมั่นถือมั่นมั่ง จั่งซี้นะ หรือเอิ้นว่าความรู้สึกที่ไม่มีความรู้สึก เป็นคำแทนซื่อๆดอก คำแทนคำเว้า เพราะผู้ใดปฏิบัติเข้าไปถึงแล้ว ก็สิรู้เอาเอง ก็สิอธิบายขยายความบอกยากอยู่ดอก เมื่อรู้เอง เห็นเอง ถึงเองแล้วก็รู้เองแหละว่า ความรู้สึกที่ไม่มีความรู้สึกมันเป็นแบบใด ตัวนั่นแหละ ตัววัดตัวของเอง เลยจั่งว่าหนทางของการปฏิบัติอันนี้ เฮาเลือกหนทางได้ถูกต้องแล้ว จึงบอกทุกคนนะ ทำกรรมฐานอันหนึ่ง ฐานที่ตั้งแห่งการกระทำทางใจ กรรมะ กรรมะนี่แปลว่าเจตนาทางการกระทำเด้ จั่งเอิ้นว่าเป็นตัวกรรม เจตนาในการกระทำเด้ ตัวกรรมแท้ๆมัน เพราะเจตนาทั้งหลายย่อมมีความรู้สึก จักว่าล่ะ พอใจและไม่พอใจที่จะกระทำ แต่ว่านี่เฮาเป็นความรู้สึกพอใจในทางที่จะกระทำ เพื่อจะละความไม่พอใจ จักว่าล่ะ จะว่าทุกคนทำกรรมฐานอันหนึ่งเป็นเครื่องอยู่ หลวงพ่อจึงแนะนำแต่ว่าให้ทุกคนนั่นนะ อานาปานสติ ให้ทุกคนน่ะอยู่กับลมหายใจของเจ้าของเอง ทำความรู้สึกโต ทำความรู้สึกในฮูดังเจ้าของเอง ทำความรู้สึกว่าหายใจเข้าหายใจออกอยู่จั่งซั้น ที่เว้าอีกแบบหนึ่งก็ว่า เจริญฌาน ทรงฌาน ทำสมถะ และวิปัสสนาไปพร้อมกันก็ได้ อานาปานสติก็ต้องอาศัยกาย ลมหายใจเป็นกายในกายอันหนึ่ง เวทนาในเวทนา หรือเวทนานอกและเวทนาใน มันก็เกิดให้เฮารู้เอง จิตเป็นตัวคุมอยู่แล้ว จึงเรียกว่าจิตในจิต มันคลุมไว้เบิดอยู่แล้ว คำว่าธรรม บัดนี้กาย เวทนา จิต ธรรม ธรรมคือสิ่งทั้งหลายทั้งปวงที่เกิดขึ้นกับเรา บ่ว่าจะเป็นการเห็นทางตา ได้ยินทางหู จมูก ลิ้น กาย กระทบสัมผัส รู้สึกใดๆ ทั้งสิ้นก็แล้วแต่ คำว่าธรรม ธรรมทั้งเบิด ธรรมคือสิ่งทั้งหลายทั้งปวงนะ คือความจริงของสิ่งทั้งหลายทั้งปวงที่เฮากระทบสัมผัสรู้สึก ตัวที่สิหยุดได้นั่นนะ หยุดสิ่งทั้งปวงทั้งหลายได้ก็คือ ความไม่เข้าไปคิด แต่ว่าอาศัยลมหายใจนั่นเด้ซะก่อน เฮาสิเอาความคิดหยุดความคิดเลยมันก็หยุดบ่ได้ ส่วนความคิดทั้งหลายเรียกว่าเป็นกองสังขาร หรือว่าความรับรู้ในกองสังขาร เห็นทาง เห็นทางของสัตว์ทั้งหลายเที่ยวเวียนว่ายตายเกิด จึงว่าปฏิจจสมุปบาท เหตุและปัจจัยทั้งหลายที่สัตว์ทั้งหลายเที่ยวเวียนว่ายตายเกิด เพราะสิ่งนี้มีสิ่งนี้จึงมีนะ เพราะความไม่รู้ในความโลภ คือความอยากได้ อยากดี อยากมี อยากเป็น โดยใช่ทาง หมายถึงว่าเป็นมิจฉาทิฏฐินั่นเอง โลภอยากได้ เกิดความแย่งชิงเอา กลโกงเอา ฆ่าเอา ลักเอา ปล้นจี้เอา นี่คืออวิชชา แต่ว่าเฮาอยากหาเลี้ยงชีพโดยสุจริต จึงเรียกว่าสัมมาทิฏฐินะ มันคนละอย่างกันอยู่เด้อ อยากเหมือนกันแต่ไม่เหมือนกัน คนที่อยากได้จนสั่นจนเฮ็ดอิหยังได้เบิดทุกอย่างในการเบียดเบียน ทำลายบุคคลผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สิน นี่เรียกอวิชชา นี่เรียกว่าโลภ บ่ได้คืออยากโดยการที่ว่าเฮามีร่างกายชีวิต และครอบครัวหรือหยังก็แล้วแต่ที่พอได้รับผิดชอบอยู่ แต่ว่าหาอยู่หากินไปโดยไม่เบียดเบียนทำร้ายบุคคลผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สิน เนี่ยเป็นการสัมมาอาชีโว อันนี้หากินโดยสุจริต คนที่หากินแบบนี้แล้ว ย่อมไม่มีความเดือดร้อนก่อนที่จะทำ ขณะทำ และหลังทำนะ มันบ่ติดตามมา กรรม อกุศลกรรมตัวนี้บ่ติดตามมา มันบ่กังวล แต่คนไปลักมานั่นน่ะ มันสิกังวลภายหลังเด้ เริ่มกังวลตอนที่แรกที่ไปลักเอาของเขาพุ้นละ ลักมาแล้วก็กังวลอีก ในขณะลักอยู่ก็กังวลอีก สิเอามาใช้ก็ต้องแอบใช้ ลักใช้ ลี้ใช้ บ่ต้องเอายาก บ่ต้องเอาไกลก็ได้ คือเฮาไปขึ้นบ้านใหม่ หรือแต่งงาน ไปงานแจกข้าวผู้ใดผู้หนึ่งจังซี้ เฮาเห็นเกิบ โอ้ย คืองามแท้ กูอยากได้ ร้อนขึ้นมาแล้ว เห็นบ่นี่ ฮ้อนใจขึ้นมาแล้วอยากได้ เหลียวพุ้นเหลียวพี้ นี่ เหลียวพุ้นเหลียวพี้ ผู้นั้นผู้นี้ เจ้าของมันอยู่ไสน้อเด้ เบิ่งฮอดพี่น้องเจ้าของเกิบพุ้นล่ะ เข้าใจว่าล่ะ เบิ่งไปเบิ่งมาแล้วนี่ พอแต่ได้ปั๊บแล้วฟ้าวหนีลุบลู่ลุบลู่ไปเด้ แล้วเอาไปเสื่องไว้เฮือนนั่นแหละ แล้วก็ไปใส่ลองเบิ่ง ใส่ลองเบิ่ง สั่นย่างไปนี่ โอ้ย พอดีคัก แล้วเอาถอดไว้เด้บัดนี้ ออกมาอยู่ข้างนอก พอดีพี่น้องเกิบนั่นน่ะ มันย่างมาเนาะ ตกใจหน้าลาขึ้นเด้ ความรู้สึกอันนี้ตั๋วเจ้าของบ่ได้ดอก เข้าใจว่าล่ะ ความรู้สึกนี่ โอ้ย มาหยังน้อ บ่ได้รู้เด้ว่าสิมาหยัง คิดแต่อย่างเดียวที่เจ้าของเคยทำผิดนั่นแหละ ว่ามันสิมาทวงเกิบ กูเห็นมึงเอาเกิบอ้ายกูไป จังซี้นะ แม่นบ่ล่ะ บ่ต้องอิหยังมากขนาดนั้นดอก นี่แหละ จั่งว่าเฮาตั๋วความรู้สึกเจ้าของเองบ่ได้ คันผู้ใดอยากพ้นจากความบ่มาเกิดอีก จะพยายามฟังธรรมดูๆ เอาเด้อ ฟังที่หลายๆ องค์ที่เพิ่นแสดงเกี่ยวกับหนทางและวิธีทางที่สิเฮ็ดให้เฮาออกจากความบ่เกิด สิเฮ็ดให้เฮาออกจากอารมณ์ความรู้สึกในความพอใจและบ่พอใจ สิเฮ็ดให้เฮาออกจากความอยากได้นั่นแหละ เพิ่นก็สิแสดงในอริยสัจสี่มั่ง ทุกข์ ทุกข์เกิดจากหยัง และทุกข์กับอิหยัง สาเหตุทุกข์ก็คือหยัง สาเหตุทุกข์คือความอยากได้แบบใด โลภแบบใด รักแบบใด นั่นแหละ หนทางแห่งความดับทุกข์ มรรคมีองค์แปดเนี่ย แล้วก็ทุกข์ที่ดับไปดับแบบใดนะ ลักษณะนั้น ฉะนั้นจึงให้ทุกคนนั้นหาวิหาร วิหารแปลว่าที่อยู่ แต่ว่าวิหารนี่เป็นวิหารธรรม ความจริงของความรู้สึกอันควรที่อยู่ จะบอกว่าให้หาที่อยู่แห่งความรู้สึกของเจ้าของเอง คำว่าความรู้สึกนี่ขอให้เป็นความรู้สึกอันเป็นอุเบกขานะ ความรู้สึกอุเบกขาก็มีเด้ ฝึกเอาซะก่อนจั่งสิฮู้ แล้วก็เลยอุเบกขาเป็นความรู้สึกที่ไม่มีความรู้สึก พุ้นน่ะ เข้าไปรู้เท่าทันในความเห็นความคิดปรุงแต่งเข้าไป แต่เราไม่คิดไม่นึกไม่ปรุงไม่แต่ง ขาดปราศจากความรู้สึกในความพอใจและไม่พอใจ หมดความยินดีในโลก เพิ่นละ ก็เลยว่าทุกคนให้อยู่กับลมหายใจ ให้ฝึกเอาอานาปานสตินั่นแหละ รู้ลมเข้ารู้ลมออก แล้วเมื่อรู้ลมเข้ารู้ลมออกแล้ว เพียงเฮาบ่คิดบ่นึกถึงบุคคลสัตว์สิ่งของในอดีตอนาคตหยังก็แล้วแต่ ความรู้สึกอันหนึ่งสิเกิดขึ้น คืออาการนิ่มๆ นุ่มๆ อยู่กลางหน้าผาก ที่เอิ้นว่าปีติมันหลาย ก็เลยว่าจับจุดอุณาโลมซะ เอาตัวนี้เป็นวิหารธรรม เป็นเรือนที่อยู่แห่งใจแห่งความรู้สึกของตัวเอง อันเป็นความรู้สึกที่อุเบกขา เพื่อที่จะเห็นลึกล้ำเข้าไปในอีก เข้าไปทางในยิ่งกว่านั้นอีก ก็จะเห็นความคิดของเฮา เพราะทุกสิ่งทุกอย่างเกิดขึ้นจากความคิด สัตว์ทั้งหลายเวียนว่ายตายเกิดเพราะว่าความคิด คิดนึกปรุงแต่งอยากได้อยากดีอยากมีอยากเป็น ก่อเกิดอารมณ์ความรู้สึกในความพอใจ เมื่อมีสิ่งกระทบขัดขวางไม่พอใจเกิด นี่แหละ จึงว่าเทคนิคของการที่สิหลุดพ้นจากวัฏสงสารอันนี้ได้ ก็คือการบ่คิดนั่นเอง เฮ็ดจั่งใดสิบ่คิด ก็เฮ็ดจั่งซี้ล่ะ เฮ็ดอยู่ในลมนี่แหละ รู้ลมเข้ารู้ลมออก อาการปีติเกิดขึ้นระหว่างกลางคิ้ว นิ่มๆ นุ่มๆ หรือกลางหน้าผากนั่นแหละ ก็อยู่กับแค่ความรู้สึกนี่ แต่ความรู้สึกนี่มันหาย ดึงเข้ามาลมใหม่ปั๊บ เฮ็ดดูเข้าดูเข้า มันก็รู้ทันละ ดูเข้าเรื่อยเข้าเรื่อยเข้า บัดนี้สำหรับผู้ที่ลงมือปฏิบัติแล้วนะ ผู้ใดจับจุดอารมณ์เป็นแล้ว ทรงฌานเป็นแล้ว เจริญฌานเป็นแล้วนะ สิ่งใดสิ่งหนึ่งเกิดขึ้นกะซ่าง อย่านำเข้ามาคิด นี่แค่นี้เองเด้ ตาเฮาสิไปเห็นบุคคลสัตว์สิ่งของโดยภายนอก คือเฮาเห็นกันอยู่เดี๋ยวนี้ ก็บ่ต้องคิดหยังเลย รู้อยู่กับลมอย่างเดียว โดยภายในบัดนี้ ตาเฮาเห็นสิ่งที่เป็นทิพย์ มันผุดเกิดขึ้นเองกะซ่าง เทคนิคมันก็อันเก่ากัน เพียงแต่ไม่นำเข้ามาคิด ปล่อยผ่าน ปล่อยผ่านนี่แหม เนี่ย บุคคลที่ฝึกไปแล้ว เฮ็ดไปแล้วเด้อ ปล่อยผ่านอย่างเดียว อย่านำเข้ามาคิด มีแค่นี้หนึ่ง อันสิละได้จริงนั่นน่ะ บ่นำเข้ามาคิด เฮ็ดจั่งใดมันสิบ่คิด ลมหายใจนั่นแหละ รู้ลมเข้า รู้ลมออก รู้ลมเข้า รู้ลมออก อาการปีติเกิดขึ้นนิ่มๆ นุ่มๆ น่วงไปเรื่อยๆ มันก็เกิดความเคยชินเข้า ชินเข้า มันก็ละรูปรสกลิ่นเสียงสัมผัส อารมณ์ความรู้สึกต่างๆ มันก็ละได้ทั้งตัว เป็นความรู้สึกที่ไม่มีความรู้สึก บุคคลผู้ใดเข้าไปถึงแล้ว แม้เสี้ยวขณะหนึ่ง มันจำบ่ลืมดอก มันสิหาวิธีทางเข้าให้ถึงให้ได้อยู่แล้วแหละ นั่นแหละ จั่งว่าคนที่เฮ็ดเป็นแล้ว บัดนี้ หลายๆ อย่างที่มันเกิดขึ้นระหว่างร่างกายเฮาเอง มีการโยก การสั่น มีความรู้สึกอันอื่นเกิดพาขึ้นมา มีขนหัวลุก มีการโยก มีมือสะบัด มีหายใจตีบ หายใจตัน มีเห็นลมเข้าเป็นควันๆ เป็นนวลๆ สีขาวไหลเข้าไหลออกกะซ่าง อย่าคิด นี่เทคนิคมัน เห็นบ่ล่ะ อย่าคิดว่ามันคือหยัง คือเป็นแบบนั้น คือเป็นแบบนี้ ปล่อยผ่าน ปล่อยผ่านตลอด กระทบแค่รู้สึก ไม่คิดไม่นึก นี่แหม ฟังคำนี้ให้ดีโลด กระทบแค่รู้สึก แต่ไม่คิดไม่นึก นี่แหม คำว่ากระทบทางตาก็คือเห็นอิหยังแปลกๆ บ่ว่าสิภูตผีปีศาจ เทวดา อินทร์ พรหม พญานาค พญางู พญาครุฑ หยังก็แล้วแต่ หรือเสียงอึลึกคึกคักหยังขึ้นมาก็ตาม เสียงฮ้อง เสียงหวีด เสียงหวิว เสียงสวดมนต์ เสียงหยังก็แล้วแต่ เทคนิคมันอย่างเดียวคือไม่นำเข้ามาคิดนะ ความรู้สึกทางกายอันเป็นขนลุกขนพอง อันโยก อันมือสะบัด อันหายใจบ่เข้า อย่านำเข้ามาคิด ละทันที โดยอยู่กับลมนั่นแหละ ถ้ามันสิออกไปคิดปั๊บ ดึงเข้าลมพับโลด มันจั่งสิค่อยๆ เป็นไปดอก เฮ็ดเทื่อเดียวบ่ เฮ็ดเป็นล้านๆ เทื่อ มื้อใดที่เฮ็ดมาอยู่นี่ บ่ได้เฮ็ดเทื่อเดียวนี่ เอา มึงเป็นแบบนี้ กูก็ทดลองจับไปจับมา มันก็อยู่ของมันเอง จับหยัง จับความคิด จับความคิดยัดใส่ลม อยากบ่ ก็เอาความคิดจับความคิดนี่แหละ จับยัดใส่ลมนี่เอง ดึงเข้าลมอย่างเดียว บ่ได้สนอย่างอื่น เฮ็ดไปเฮ็ดมามันก็ว่าง มันก็ว่างของมันเองตั๊ว นั่นแหละ สักวันหนึ่งก็ต้องได้ ถ้าเฮาเฮ็ดนะ ทุกคนมีความสามารถเสมอกันเด้อ เกิดเป็นคนเสมอกันแล้ว จะไปเว้าเรื่องบารมีบ่ถึง ข้อยยากอยู่ มันเฮ็ดได้ตลอดเวลาเด้อ ปฏิบัติธรรมเด้อ มันบ่แม่นสิมานั่งเป็นท่าทาง บ่แม่นสิมานั่งหลับตาแบบนั้นแบบนี้ มันบ่ได้ไปแปรงฟันอาบน้ำดอก กิเลสก็เลย แม่นบ่ ความอยากได้อยากดีอยากมีอยากเป็น อารมณ์ที่เวลามันโมโหนี่แหม มันสูนใส่กันนี่แหม มันบ่ได้ไปแปรงฟันอาบน้ำ มันบ่ได้ไปหาดอกไม้ขันห้ามาสมาทานความโมโหเด้ สมาทานความสูนคนให้กัน มันมีอยู่บ่ ก็บ่มีอีก แล้วมันก็บ่มีท่าอีก บ่ว่าสิเป็นยืนเดินนั่งนอน แล่นอยู่มันก็สูนให้กันได้ แม่นบ่ล่ะ ธรรมะตัวนี้ก็คือกัน มันก็ต้องเกิดให้มันทันกันได้ตลอดเวลาคือกันตั๊ว นั่นแหละ เฮ็ดหยังอยู่ก็ซ่างบัดนี้ ถ้ามันมีเวลาหายใจ มันต้องมีแหมเนาะ แต่ว่ามันบ่สนใจซื่อๆ มันเลยบ่ฮู้ว่าเจ้าของหายใจ คนหลายคนอยู่ในนี่บ่ฮู้ว่าเจ้าของหายใจเนาะ แล้วก็บ่อยู่กับเจ้าของอีก เอาความคิดไปอยู่กับบุคคลสัตว์สิ่งของ ความอยากได้อยากดีอยากมีอยากเป็น ความร่ำความรวย ปรุงแต่งไป อันนั้นตัวเกิด เข้าใจบ่ล่ะ เลยบอกว่า เนี่ย มันเฮ็ดอยู่ท่าใดก็ได้ พยายามมารู้ตัวเองแน่ รู้สึกตัวทั่วพร้อมอยู่กับลมหายใจเข้า ลมหายใจออก มันก็ค่อยๆ ดัดแปลงฝึกฝนมันไปเองนั่นแหละ เฮามีหน้าที่เดียว รู้ลมหายใจเข้าออก นอกนั้น มันสิเป็นของมันเอง และสติเนี่ย คำว่าสติหรือผู้รู้หรือปัญญาต่างๆ นั่นน่ะ มันก็สิเป็นของมันขึ้นมาเองดอก เฮาก็สิฮู้ของเฮาเองดอก นั่นแหละ ยืนเดินนั่งนอนทำการทำงาน ฟังพูดคิดทำเขียนได้ทั้งเบิดเด้อ ได้เบิดทุกรูปแบบ บ่แม่นมานั่งหลับตาเด้ คำว่าสมาธินี่ แปลคำว่าสมาธิให้ทุกคนเข้าใจนะ จิตตั้งมั่นในความสงบ คำว่าจิตตั้งมั่นนั่นน่ะ มันตั้งมั่นในลมนี่แหละ มันเลยบ่คิดแนวอื่น มันเลยสงบ สงบจากหยัง สงบจากความคิดปรุงแต่งในบุคคล ในสัตว์ ในสิ่งของ ในดินฟ้าอากาศ ในลมฮ้อน ลมหนาว ฝนตก ฟ้าฮ้อง ฟ้าเหลื่อม จั่งซี้แหม บ่คิดบ่นึกแหม แต่ว่ามันอยู่ในลมแหม ความรู้สึกมันสิเกิดขึ้นได้จั่งใด นี่แหละเป็นความรู้สึกที่ไม่มีความรู้สึก จักบ่ล่ะ ความรู้สึกมันเกิดได้ เพราะว่าเฮาไปคิดนึกปรุงแต่ง แล้วเกิดอารมณ์กล้ามั่ง กลัวมั่ง แม่นบ่ล่ะ นั่นแหละ เทคนิคของการใช้ชีวิต คือเป็นผู้ไม่มีความกลัว ถ้าบ่มีความกลัวมันก็ต้องบ่มีความคิดเท่านั้นแหละ เอาลม เข้าใจบ่ เอาลมไว้ นี่แหละ อยู่ในกาย อยู่ในเวทนา อยู่ในจิต อันนี้ เฮาก็สิเห็นสิ่งทั้งปวงที่เกิดดับ เกิดดับเท่านั้น นี่ละธรรม กายเวทนาจิตธรรม ผู้ใดอยู่ในอานาปานสติได้ ลมหายใจนั่นแหละ เดี๋ยวสิบ่เข้าใจอีก ผู้ใดรู้ลมเข้ารู้ลมออก ฝึกเอา ฝึกเอา นั่นแหละเป็นองค์แห่งการตรัสรู้ เมื่อมีสติประกอบอยู่กับลมหายใจเข้าหายใจออก อาการปีติย่อมเกิดขึ้น เมื่อปีติเกิดขึ้น ปัสสัทธิย่อมเกิดขึ้น ความสงบเย็น ปัสสัทธิ จักบ่ล่ะ ก็ขึ้นชื่อว่าเป็นผู้มีจิตตั้งมั่น จิตตั้งมั่นคือบ่คิดบ่นึกถึงไผ บุคคลสัตว์สิ่งของอันเป็นอดีตอนาคต มันบ่ปรุงมันบ่แต่งไปแล้ว เมื่อมีจิตตั้งมั่นแล้วก็ขึ้นชื่อว่าอุเบกขา จักบ่ล่ะ ตรัสรู้ นั่นแหละ คำว่าตรัสรู้บ่แม่นว่าแต่สิให้พระพุทธเจ้าผู้เดียวเด้ หลายคนยังเข้าใจผิดอยู่เด้ พุทธะก็สิว่าพุทธเจ้าผู้เดียว พุทธะแปลว่ารู้ตื่นเบิกบาน รู้เท่าทันแล้วมันก็ตื่นนั่นตั๊ว มันก็บ่หลงใหลคิดไปตามสิ่งที่มากระทบกระทั่งนะ ตรัสรู้กับพวกเฮาก็ตรัสรู้ได้ เข้าใจบ่ล่ะ บ่แม่นตรัสรู้สัมมาสัมโพธิญาณคือเพิ่นดอก แต่ว่าตรัสรู้ รู้แจ้งเห็นจริงตามความเป็นจริง โดยอวิชชาถูกละ ถูกเลาะ ถูกถอน ถูกรื้อ ทันความคิดนั่นแหละ พวกเจ้าอย่าไปคิดยากเด้อ อันใดอันหนึ่งที่เฮารู้เท่าทันความคิดเจ้าของ มึงคิดไปแล้วเนาะ ดึงเข้ามาลมปั๊บ นั่นแหละรู้ นั่นแหละละ จักบ่ล่ะ นั่นแหละเฮ็ดไปเรื่อยๆ มันเป็นของบ่ยาก นี่ ดำนาอยู่ก็เฮ็ดได้ เกี่ยวข้าวอยู่ก็เฮ็ดได้เด้อ บ่แม่นยามมันตอน ยามนี้ยามปลูกผัก ปลูกผัก เด้อ หว่านฝุ่นหว่านปุ๋ย ขุดขี้หมูเหม็นขี้ไก่อยู่ เพิ่นก็ให้มันรู้ เข้าใจบ่ล่ะ มันง่ายๆหนึ่งเด้ มันบ่ได้เกี่ยวกับลักษณะท่าทางในการนั่ง ในการต้องเดินเนี่ย เขาเจ้าฝึกอันนั้น นั่นแหละ สำหรับคนที่มีวิหารธรรมแล้ว เรียกว่าจับจุดอุณาโลมได้แล้ว หรือทรงฌานเจริญฌานอันนี้ได้แล้ว แม่นหยังเกิดขึ้นก็ซ่างเด้อ บ่ว่านอก บ่ว่าในนะ คำว่านอกคือตาเห็นอยู่เดี๋ยวนี้ หูได้ยินอยู่เดี๋ยวนี้ ฮ้อนแดดอยู่เดี๋ยวนี้ หนาวอยู่เดี๋ยวนี้ อย่าคิด อยู่กับลมโลด คำว่าในก็คือของแปลกๆที่มันเกิดขึ้น หาวัตถุอันใดที่มาประกอบสาเหตุแห่งการเกิดบ่ได้ ก็อย่าคิดคือเก่า เทคนิคเดียวเท่านั้น อย่าคิดปรุงแต่งเท่านั้น หยุดความคิดให้เข้ามาอยู่กับลมเท่านั้น ปล่อยผ่าน บ่แม่นอีหยังเกิดขึ้นกัน เฮ้อ เฮ้อ ทุกอย่างนั่นบ่ นั่นแหละ มีอยู่แค่นี้ พวกเจ้าจะไปปฏิบัติแบบใดก็ซ่าง อย่าไปหลงใหลใฝ่ฝัน อย่าไปสนใจในเรื่องฤทธิ์ฤทธิ์เดชเดช ฤทธิ์หรือเดชหยังก็ซ่าง ตายเบิดแล้วล่ะ ที่เฮาได้ยินในตำราก็เลยเนาะ ตายเบิดแล้วเด้ ผู้นั้น โอ้ย ฤทธิ์มีหูทิพย์ มีตาทิพย์ รู้วาระจิต ตายเบิดแล้ว เข้าใจบ่ ยังอยู่ล่ะ นี่แหม นี่แหละ เฮาต้องกลับมานี่ ฝึกตายก่อนตาย บ่ซั้นพวกเจ้าไปเกิด ลมหายใจเท่านั้นล่ะ ลมหายใจดับทุกอย่าง เกิดมากับลมแท้ๆ ยังบ่ฮู้จักว่าเจ้าของหายใจเนาะ แม่นบ่ซั้น นั่นแหละ อีหลีนั่นแหล้ว เพราะว่าเฮาบ่มีสติ สติสำคัญที่สุดคือสติรู้ลมเข้ารู้ลมออก พอแล้ว เข้าใจบ่ล่ะ เอา พอ สาธุ